މާގިނަ ވާރޭ ވެހުމުން އުޑުމަތި ސާފުކޮށްދެއްވުމަށް އެދި ކުރާ ދުޢާ. اللهم حوالينا ولا علينا. اللهم على الآكام والضراب وبطون الأودية ومنابت الشجر. މާނައީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ވަށާގެންވާ ތަންތަނަށް ވެއްސަވާނދޭ. އަދި އަޅަމެންގެ މައްޗަށް މިހާރު ނުވެއްސަވާނދޭ. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އުސް ބިންތަކަށާ، ފަރުބަދަތަކަށާ، ވާދީތަކުގެ މެދުގައިވާ އަޑިގުޑަން ތަންތަނަށާއި، އަދި ގަސްފަޅާ ތަންތަނަށް ވެއްސަވާނދޭ. ކުޑަކުދިންގެ އިސްލާމިކް ވީޑިއޯސްތައް ބަލާލުމަށްޓަކާ، ތުއްތު އިސްލާމީ ވެށި ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލައްވާ.